안녕하세요. 쇼핑하리입니다. 오늘은 가성비로 선정한 유용한 상품 10가지를 소개하겠습니다. 선정된 10가지 상품은 각각의 고유의 장점으로 소비자의 만족도가 높은 상품들입니다. 소개하는 상품들은 판매량과 고객의 만족도를 자세히 살펴볼 수 있으며 어떤 제품이 왜 인기가 있는지 쉽게 파악할 수 있습니다. 실제 사용자의 후기로 각 제품의 장단점에 대해서도 자세히 살펴볼 수 있습니다. 또한 판매량이 높지 않더라도 실제 사용자의 후기를 살펴보는 것은 좋은 제품을 선택하는데 많은 도움이 될 것입니다. 더 자세한 정보를 확인하시려면 영상 하단의 설명이나 고정 댓글의 링크를 클릭하여 가장 최근의 실제 사용자 후기와 평가를 편리하게 살펴보실 수 있습니다. 특히 순위 상위 3개의 제품을 선택하는 것은 제품 선택의 실패 확률을 줄여줄 수 있으며 우수한 제품의 품질과 풍부한 사용자 평가 그리고 진솔한 후기를 통해서 제품의 가치를 더욱 쉽게 파악할 수 있습니다. 판매량과 실제 사용자의 상품평을 참고하여 좋은 제품을 선택하고 만족스러운 쇼핑하시길 바랍니다. 그럼 오늘도 즐겁고 행복한 하루가 되시길 바라겠습니다.